大家好，𠊎係吳明香先生，今晡日愛來摎大家共下做運動，安到做彈力帶運動，吼。𠊎今晡日介紹𠊎旁邊个玉蓮老師，過這素竹先生。哦，大家愛摎𠊎兜先生共下來做彈力帶運動吼，記得愛尋一張無檩个吼，毋會滑个凳仔，還過一條彈力帶來做運動。大家有準備好吂？摎𠊎兜先生共下來運動哦，開始囉！手愛展開來哦，吼！手伸直直，腳踭等。準備軟手。腳毋好停哦。換方向，換片來，換片。一下。準備，拉開來，拉開來，拉開來，扭轉來，拉開來，扭轉來，手愛拿到頭前來，打開來，扭轉來，打開來，扭轉來。到旁邊，旁邊，旁邊，手，拉出去，像射箭樣仔哦。送出去，換片。送出去，送出去，過換片，過換片，過換片，換片，轉到頭前來，送出去，送出去，像打拳來，打拳，打拳。手愛轉到較絚兜仔哦。好，慢慢仔過轉來，打開來，五、六、七、八，拉開來，打開來。這下係大拉，該係細拉。手愛擎到頂高來，拉開來，扭轉來，打開來。準備好，來，拉下來，手合，打開來，合手，打開來，合手，打開來，合手。準備換手，打開來，合，打開來，合。打開合手，換片，合手，換片，過兩下，準備放下來，轉轉轉，擎，放下來打腳，一下兩下，準備來抬腳，一下兩下，三、四、五、六、七，繼續過做八下。有一點痠，有一點悿，軟一下，一下就好了。軟一下，身體就會愈來愈好。準備腳勾出去，一下兩下，換片囉，一下兩下，轉來過換片，一下兩下三，轉來過換片，一下兩下，轉來，來，來，拉開來，拉開來，身體彎下去，拉開來，轉來，拉開來，轉來，拉開來，轉來。盡好，真來真爽快哦，很好。要保持很愉悅的心情，越來越健康，真來真健康，就會真來真歡喜。有歡喜就會健康，有健康就會歡喜。所以逐日愛做運動，今晡日來這吼，可以預防肌少症，讓你的肌肉更發達、更健康。好，準備，𫣆手過擎起來，上，兩下，三，換片。來，高高哦，換片。過換片。換片。過換片。恁換片恰恰。換片恰恰。看天花板。換片。恁換片。換片。換片。過換片。恁換片。哦，來，左手放下，轉到後背手來高。來，高高哦，過換片。換片。過換片，愛看後背哦，手愛撐高來直直。轉到頭前，放大腳髀來出去。來，較遠兜仔哦。轉來換片。過換片。過換片。轉來轉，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 手愛轉。手準備轉轉來。好，手指愛䟓哦。活動活動𫣆个關節，還過訓練𫣆手背的肌耐力，哈。手慢慢擎起來。訓練背部的肌肉，背肌有肌耐力越強的話，哈，我們的肢體就會越健康，不會駝背，不會腰痠。好，往旁邊拉。哦，來哦。哦，忍耐一下下，換邊。好，回到中間，慢慢下來，再轉開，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 畫個圈。換邊畫大一點，手背伸直，把彈力帶拉直。欸，盡好。換邊轉個圈，換邊轉個圈，換邊轉個圈，過換片轉轉來，過換片，過換片，欸，過來兩擺，兩擺哦。好，來，腳過踏下去，兩隻腳踏到彈力帶當中。好，來，兩隻手打開來，打開來，兩隻手，兩隻腳都愛運動哦。共下動，共下動，欸，盡好。一片一下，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 一下。兩隻腳愛踏等若彈力帶哦。吼，記得愛敨氣，毋好憋氣。先生正提醒，愛敨氣，毋好憋氣，心情放輕鬆，放輕鬆。好，快，一二，一二，一二。欸，盡痠，盡痠，著無？欸，很享受，要很享受哦。好，前面，慢，回來，換，很好，繼續加油。換片，轉來，過換片，轉來，過換片。轉來，過換片，過換片，兩隻手囉，送出去，勾轉來，送出去，勼轉來，拉起來囉，拉起來，放下去，過來，拉上來，放下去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 ，一片一下，正手換片，過換片。一片一下連等做，一、兩、三、四。好，放下來，手打開來，歇睏三下，打開來，打開來，收起來，打開來。你試著正做正舒服無？勼轉來。放下來，好。哦，今晡日大家正經做到非常非常个好哦。好，記得記得，愛逐日愛練習哦，吼。承蒙大家。